హాయ్ ఫ్రెండ్స్, ఫ్రెండ్స్ మనం ఏంటంటే కీబోర్డ్స్ అన్బాక్స్ చేస్తున్నాము. సో మొత్తము 10 కీబోర్డ్లను ఇప్పుడు అన్బాక్స్ చేస్తున్నాము. సో ఇందులో కీబోర్డు ప్లస్ మౌస్ కూడా ఉంటాయి. సో ఒకసారి ఓపెన్ చేసి మీకు చూపెడతా చూడండి. లాజిటెక్ కీబోర్డ్స్ అనమాట ఇవి. సో లాజిటెక్ కీబోర్డ్స్ చాలా స్టాండర్డ్గా ఉంటాయి, అలాగే మౌస్ కూడా బాగుంటాయి. సో మనం వీటిని ఇప్పుడు అన్బాక్స్ చేస్తున్నాము. సో మీకు ఎప్పుడైనా కీబోర్డ్ కానీ మౌస్ కొనాలనిపిస్తే లాజిటెక్ కొనండి, బాగుంటాయి. సో ఇది చూడండి, దీంట్లో లాజిటెక్వి ఒకసారి ఓపెన్ చేసి చూపెడతా మీకు. సో మొత్తం 10 ఉన్నాయి ప్రజెంట్, మనకు ఇంకా వచ్చేటి ఉన్నాయి. సో ఇవన్నీ కీబోర్డ్స్ అన్నమాట. సో మనం ఒకటి ఇప్పి చూద్దాము. సో మనం ఒకటి ఓపెన్ చేస్తున్నాం ఇప్పుడు. సో కీబోర్డ్స్ అయితే చాలా బాగున్నాయి.